마누라. 여기 앉을래? 앞에 앉자. 죽여줄래? 여기 앉을래? 여기? 아무데나. 여기 앉아. 일단 이거 샐러드, 시리얼, 나는 빵을 먹겠어. 이렇게. 맛점. 카멜리아 일에 도착했습니다. 우리가 제주도에 온 이유 한 가지는 제주도 스냅 촬영을 하기 위해서. 삼각대 준비되어 있고. 뭐야? 사람 너무 많아. 그래서 여기 한 시간도 있고. 와, 저안 쓰고. 교환을 갔어? 왜 온 거야? 그랬어. 연못도 있고요. 꽃이 누가 보면 꽃인 줄 페인팅 썼네. 나무에 이렇게 꽃이 매달려 있을 리가. 하트. 여기 또 있다. 카메라에 찍어놔야지. 이거는 동영상 찍으러 들어가. 온실? 진짜 올챙이네. 쟤네들이 황소개구리가 되는 거야. 황소개구리. 역광이라 안 나옴. 마음의 정원이래. 마음의 정원. 와. 빨리 와. 없어. 여기 진짜. 대온실인가봐?
사람 드럽게 많은 카멜리아 힐. 아니 돼. 자기 56%나 있어. 조금. 출구. 혼자 없어요. 짬뽕, 곱빼기. 매워. 불맛. 빨갛지가 않아. 국물이 안 빨개. 짬뽕을 먹고 앞에 바닷가에 사진 찍기 좋아서 사진 찍으러 잠깐 들렸습니다. 여기서 사진 찍을 거임. 사려니 숲길을 가는 길. 길 열라 이쁨. 하늘 멋져 보러. 그치? 사려니 숲길을 일로 쭉 50분? 50분 걸어야 된다고? 올 때 찍었던 그 숲길이 사려니 숲길이었나 봄. 하늘 이렇게 예쁜데. 싱. 사려니 숲길을 못 들어가고 근처 목장을 왔는데 말이 엄청 많아요. 대박. 백야기 오름에 왔습니다. 두 번째 숙소 코델리아 S 호텔. 아, 오늘은 어제보다 조금 넓을라나? 겨울 아닌데. 이쪽으로 올라가세요. 네. 안녕하세요.
5층. 수영장. 사람 많아? 5043. 어저께 비하면 엄청. 어제보단 넓네. 띠링. 수영장 냄새. 두 번째 침실. 스탠다드랑 디럭. 수영하러 고고. 늘어나겠지. 저기 보이는 수영장 갈 거임. 수영장 타면 그냥 키는 맡겨야 되죠? 안 드셔도 돼요? 예, 이따가 그냥 반납만 주세요. 이것은 우리의 저녁. 회를 회센터 가서 떠왔고, 이것은 아래 1층에 세븐일레븐 편의점이 있는데 거기서 사온 거고. 오늘도 빠지지 않는 술술술. 맛있겠죠?